어린이집 가을 소풍 떠나는 날이에요. 야호! 기대감을 가득 안고 모두 함께 마을 동산으로 떠나보았어요. 신나게 버스를 타고 오다 보니 어느새 서운 동산에 도착했어요. 그런데 이곳 숲속에는 과자를 좋아하는 마녀가 산다는 소문이 자자했어요. 얘들아, 여기는 서운동산이에요. 그런데 여기 숲속에는 과자를 좋아하는 마녀가 살고 있대요. 그러니 우리 안전하고 재미있게 놀아요. 알겠죠? 그때 마침 아이들의 목소리를 들은 마녀가 나타났어요. 너희들은 누구니? 아니, 감히 나의 허락도 없이 나의 숲에 들어오다니. 나의 숲에 들어온 이상 이 미션을 통과해야 나갈 수 있단다. 이 미션을 마칠 때까지 나는 너희 선생님을 데려갈 것이다. 내 미션은 바로 이 숲속에 있는 과자 조각을 찾아 맛있는 과자집을 만드는 것이다. 할 수 있겠니? 아마 못할걸. 선생님을 데리고 떠났어요. 우리 함께 찾아보자. 화이팅! 친구들은 모두 힘을 합쳐 과자집을 만들기로 결심하고 과자 조각을 찾아 떠났어요. 과자집의 완성을 유림숲 친구들은 마녀를 크게 불렀어요. 우리 뭐라고? 벌써 다 만들었다고? 이런. 정말 너희들이 힘을 합쳐서 만들었느냐? 내가 이 숲에 사는 동안 이렇게 멋진 과자집은 처음이다. 너희 선생님을 돌려보내주겠다. 너희들의 협력에 이 마녀는 물러간다. 그렇게 유림숲 어린이집 친구들은 협력하여 과자집을 완성한 덕분에 마녀를 물리치고